హాయ్. చాలా మంది రాత్రిపూట పొడిదగ్గు సమస్యతోటి బాధపడుతుంటారు. ఈ పొడిదగ్గు వల్ల ఛాతీలో నొప్పి, గొంతు నొప్పి రావటం, సరిగ్గా నిద్ర పట్టకపోవటం ఇలాంటివన్నీ జరుగుతుంటాయి. సో కొన్ని టిప్స్, రెమెడీస్ పాటించినట్లయితే శాశ్వతంగా ఈ సమస్యను మనం కంట్రోల్లో ఉంచుకోవచ్చు. ముందుగా అల్లం అండ్ అలాగే బెల్లం. ఈ బెల్లంలో సహజంగానే చక్కెర గుణాలు ఉంటాయి కాబట్టి ఈ గ్లూకోజ్ స్థాయిని ఇది పెంచదు. ఈ బెల్లాన్ని కొద్దిగా మనం వేడి చేసి అందులో బెల్లం తురుముని కానీ లేకపోతే బెల్లం రసాన్ని కానీ యాడ్ చేసుకొని మనం పడుకునే ముందు తీసుకున్నట్లయితే మంచి రిలీఫ్ ఉంటుంది. అండ్ అలాగే తులసి లీవ్స్ లో బేసిక్ గానే ఎన్నో ఔషధ గుణాలు ఉంటాయి కాబట్టి తులసి ఆకులను కూడా మనం నమిలి తిన్నట్లయితే కూడా పొడిదగ్గు నుంచి మంచి రిలీఫ్ ఉంటుంది. అండ్ అలాగే పడుకునే ముందు కొంచెం గోరువెచ్చటి వాటర్ లో హనీని కలిపి తీసుకున్నట్లయితే కూడా మంచి రిలీఫ్ ఉంటుంది. అండ్ అలాగే మిరియాల పొడిలో కొద్దిగా ఉప్పు వేసి మనం తీసుకున్నా కూడా ఈ పొడిదగ్గు సమస్యను మనం పూర్తిగా కంట్రోల్ చేయొచ్చు. నెక్స్ట్ టైం నుంచి ఈ టిప్స్ ని ఫాలో చేసి చూడండి.